긍정적인 마인드셋은 삶의 마법 같은 것이다. 우리가 마주하는 모든 상황에서도 긍정의 시선을 유지하는 것이 중요하다. 어떤 일이 닥쳐와도 좌절하지 말고 긍정적인 태도로 대처하자. 모든 어려움은 우리의 내면 성장을 위한 기회일 뿐이다. 자신에게 주어진 시간을 긍정적으로 활용하자. 과거의 실수에 시달리지 말고 앞으로 나아가자. 흑역사를 후회하는 것보다 긍정적인 삶의 방향을 향해 가자. 마지막까지 희망을 잃지 말고 긍정적인 마인드셋으로 인생을 즐기는 법을 배우자. 온전한 긍정적인 마인드셋은 우리의 삶을 변화시켜 줄 수 있는 비밀이다. 함께 긍정의 시대를 열어나가자.